సంగారెడ్డి జిల్లా జున్నారం మండలం వావిలాలలో విషాదం చోటు చేసుకుంది. ఓ ఫామ్ హౌస్ లో ఎయిర్ గన్ పేలి బాలిక మృతి చెందింది. పిల్లలు ఆడుకుంటుండగా ప్రమాదవశాత్తు ఎయిర్ గన్ పేలిందని పోలీసులు తెలిపారు. తీవ్ర గాయాలవ్వడంతో చిన్నారిని చికిత్స నిమిత్తం ఉస్మానియా ఆసుపత్రికి తరలించారు. చికిత్స పొందుతూ బాలిక చనిపోయిందని వెల్లడించారు. కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నామని డీఎస్పీ భీమిరెడ్డి వెల్లడించారు. ఫామ్ హౌస్ లో ఒక ఎయిర్ గన్ ఫైర్ అయిందని దాంతో ఒక శాండివి 4 years అమ్మాయికి ఇంజ్యూరీ అయ్యి నిన్న 10 గంటలకు జరిగింది ఇన్సిడెంట్. హాస్పిటల్ ఈరోజు ఎర్లీ మార్నింగ్ ఉస్మానియా హాస్పిటల్ చనిపోయిందని ఇన్ఫర్మేషన్ వచ్చింది. మరి ఎయిర్ గన్ను ఎలా ఫైర్ అయింది ఏందనే దాని కోణంలో మేము ఇన్వెస్టిగేషన్ చేస్తాం. శాండివి అనే 4 years అమ్మాయి మాత్రం చనిపోయింది. అప్పుడప్పుడు మేము కూడా చెక్ చేస్తూ ఉంటాం. ఇట్లాంటి ఫామ్ హౌస్లు కానీ గెస్ట్ హౌస్లు ఏమైనా ఉంటే కూడా మా పెట్రోల్ కార్స్ కానీ మా ఆఫీసర్స్ కూడా విలేజ్ విజిట్స్ కానీ అప్పుడు వెళ్ళినప్పుడు కంపల్సరీ చెక్ చేస్తాం.